블리자드 워크래프트 3 월드와이드 인비테이셔널 16강 오늘 세 번째 경기입니다. 유럽 대표와 대만 대표의 대결입니다. 자, 네덜란드의 마누엘 쉔카이젠입니다. 4King 스포팀, 유럽의 그 유명한 프로팀 아니겠습니까? 예, 이 블리자드 인버테이셔널 바로 이전에 있었던 미국 라스베가스에서 있었던 CXG 대회에서 워크래프트 3 1위를 차지하고 바로 또 비행기를 타고 날아온 선수입니다. 무시무시한 선수예요. 네, 우리나라에서 가장 잘 알려진, 현재로서는 가장 잘 알려진 외국인 선수입니다. 네, 며칠 전에 오크로 말이죠, 그것도. 네. 오크로 바로 며칠 전에 세계를 석권했던 그루비 선수입니다. 지금 출전하고 있는 16명 선수 중에 가장 컨디션이 좋다고 해도 과언이 아니에요. 예, 또 한국은 두 번째 방문입니다. WCG 2003년 워크래프트 3 국내 이미 출전한 바가 있습니다. 네. 자, 그루비 마누엘 쉔카이젠 선수. 자, 대만의 첸홍팡 선수입니다. 대만 선수 첸홍팡. 레벨, 바깥으로 드러나 있는 그런 모습은, 그렇게 대단치 않습니다만은, 대만에도 워크래프트 3 전문 선수들이 많거든요. 네. 그 선수들 다 분리치고 대표로 선발됐다라고 하는 것만 가지고도 이 선수의 실력이 예감이 됩니다. 예, 거기에다가 방송으로는 보기 드문 오크 대 오크라는 거 말이죠. 네. 자, 오크 대 오크의 대결. 마누엘 선수와 최룡팡 선수의 대결입니다. 해븐 터틀라 경기 속으로 가보시죠. 경기 시작됩니다. 마누엘 쉔카이젠 선수의 진영부터 보고 계십니다. 마누엘 그루비 6시 쪽입니다. 오크의 그루비 5시 쪽이군요. 6시에서 5시 쪽 사이. 빨강색입니다. 양 선수가 모두 오크입니다. 참 보기 드문 경기가 나오네요. 마누엘 선수 오크, 첸홍팡 선수도 오크입니다. 파란색 오크 11시 첸홍팡. 지금 우리나라에는 오크가 정말 너무 어렵다, 네. 불리하다 이런 얘기가, 이런 분위기가 팽배한데 말이죠. 그루비 선수가 사이버 엑스 게임즈인가요? 네. 바로 며칠 전에 라스베가스에서 있었던 세계대회에서 이 오크로 세계 강호들을 차례차례 물리치고 우승을 차지했단 말이에요. 네, 외국에서도 역시 오크로 그 상위권에 입상하는 경우는 굉장히 좀 그 드문 일이거든요. 네. CXG 역시 뭐 세계 규모의 대회이긴 하지만 우리나라 선수들이 비자 문제로 참가를 못했습니다. 네. 어떤 면에서는 이 게임 최대 강국인 우리나라 선수들이 참가를 안 한 상태의 우승이기 때문에 아직까지 세계 대회를 완전히 석권했다라고 보기에는 좀 이른 감이 있죠, 그룹이. 네. 그룹이 예. 블레이드 마스터를 예. 선정으로 선택했어요. 오크 대 오크전에서는 굳이 꼭 파시어에 의존하지 않고 블레이드 마스터의 윈드워크를 이용을 해서 네. 크리티컬 스트라이크로 상대 영웅이나 일꾼들을 초반에 잡으면서 그런트를 후속시켜주는 이런 플레이가 많이 나오거든요. 네. 또 배틀넷상에서 오크 대 오크전 경기가 많이 치러지고 있는 건 아니지만 간간히 이 우리나라 프로게이머 선수들의 오크전 리플레이를 구해서 보면 그런트를 뽑아주면서 와이번으로 이어지고 코도비스트를 뽑고 영웅을 3마리 다 끌고 다니고 이런 식의 조합, 사냥, 그리고 나서 한타 붙어서 거기서 아이템 잘 쓰고 컨트롤 잘해주는 이런 선수가 이기더라고요. 최룡팡 선수 파시오와 그런트입니다. 파시오 뽑아서 사냥에 나서는 최룡팡 대만 선수입니다. 대만의 대표 선수 블레이드 마스터 달립니다. 최룡팡 선수의 모습. 근데 보통 블레이드 마스터를 선용으로 쓰게 되면 이렇게 아이템도 갖춰야 되고 또 신발도 이제 가서 사게 되거든요. 이제 그 스피드 부츠. 그렇죠, 예. 윈드워크를 그렇기 쓰면서 때문에 배럭까지 지어서 그런트까지 뽑으면은 너무나 테크가 늦어지게 됩니다. 그래서 지금 아마 그 채룽팡 선수는 그 배럭 짓지 않고 짓더라도 그런트는 뽑지 않고 바로 자원 모아서 테크업을 하는 그쪽으로 갈 거예요. 만났죠. 블레이드 마스터 그런트를 예. 공격. 아쉽게도 윈드워크 지속 시간이 끝나는 바람에 크리티컬 데미지가 안 들어. 그냥 지금 들어갔는데. 그런트 둘. 자, 그런트 2기와 울프가 블레이드 마스터를 상대하고 파시오는 계속 도망 다니죠. 윈드워크를 계속 쓰고 있었네요. 자, 이제 브레이드 마스터 클래리티 포션으로 네. 만화를 좀 채우고 다시 돌아오겠다고 쓱 빠진 거죠, 지금은요. 그루비 선수도 역시 블레이드 마스터인 걸 보고선 빨리 태클을 올리는구나. 그래서 많이 안 늦은 비교했을 때 안 늦은 태클업을 하고 있습니다 지금. 최룡팡 선수가요.
최룡팡 선수가 조금 더 빠르겠죠. 아무래도 선불마니까. 마누엘 선수가 블레이드 마스터죠. 지금 최룡팡 선수가 파란색으로 나오고 있어요. 예. 네, 최룡팡 선수가 파시어가 빠르겠죠. 그루비가 맞고요. 아, 그렇군요. 예, 네. 예. 애초에 말씀드린 게 맞았었습니다. 네. 최룡팡 선수가 블레이드 마스터. 예. 마누엘. 뭐 유럽의 이승원이라고도 불리우는 이 그루비 마누엘 선수를 맞이해서 최능판 선수가 별로 그렇게 경기 운영에서 뭐 크게 위축이 된다거나 전혀 그런 면이 없고, 저는 어디서부터 이 선수의 실력이 참 예리할 것이다라는 느낌을 받았냐면, 처음에 이 상점 쪽으로 쓱 달려가는데 보통 우리나라 선수들 보면은 상점 앞에서 딱 잠깐 섭니다. 서서 아이템을 클릭해서 사요. 근데 이 선수는 윈도워커 쓰고 쓱 지나가면서 신발 단축키가 S거든요. S를 눌러서 사면서 바로 쓱 나왔어요. 그거부터 시작을 해서 단축키를 사용하는 능력이 상당히 좀 소프트한 느낌이 들어요. 섀도우 헌터를 뽑고 그리고, 있습니다. 예, 세컨드형 섀도우 헌터 지금 투비스티얼이 올라가는 거겠죠. 예. 자, 마누엘 선수. 근데 마누엘 선수가 지금 타워를 짓고 있는데 그거를 방해를 하고 있고요. 그때 잡고 네, 투비스티얼이. 비스티어이 둘입니다. 자, 그루비 선수가 빨강색, 그리고 최룡팡 선수가 파란색입니다. 예, 또 클래식 시절에는 레인 오브 카오스 때에는 오크전을 또 몇 번 지켜봤지만, 이 확장팩 프로듀스런 때는 너무 보기가 힘들지 않았었습니까? 특히 방송 경기는요. 그래서 저런 양상, 클래식 때는 와이번 싸움으로 완전히 와이번 체제로 구축이 돼가지고 싸웠지만, 이 확장팩에는 트롤벤 라이더라는 또 새로운 유닛이 추가가 됐단 말입니다. 서로의 조합이 반드시 필요하고, 거기에는 또 현란한 컨트롤이 따라야 돼요. 자, 섀도우 헌터 두 번째 영웅으로, 양 선수가 모두 섀도우 헌터를 두 번째 영웅으로 뽑았어요. 네. 와이번으로 지금 바로 가고 있고, 그루비 선수는 글쎄요, 지금 나무가 굉장히 지금 부족한 상태거든요. 워밀도 지금 굉장히 늦게 짓기 시작을 했고, 글쎄요, 지금 세컨드를 아까 섀도우 헌터를 찍었었는데 나가시로, 취소했나요? 나가시로 바꿨죠 지금. 그렇군요. 아까 분명히 그 알타에서 섀도우 헌터가 생산되고 있는 모습이 잠깐 나왔었거든요. 근데 상황 판단을 하고서 상대방이 투비스티얼이 와이번을 빨리 가니까 그래서 와이번으로 생각을 바꾼 것 같습니다. 와이번을 생각으로 바꾼 게 아니라 나가시 위치로. 네, 나가시 예, 예. 위치요. 자, 병력 이끌고 나가는 마누엘, 쉔카이젠. 자, 윈드라이더가 나오기 시작하는데요. 최룡팡. 최룡팡 선수가 의외의 복병일 가능성이 있습니다, 지금. 자, 본질 들어와서 공격하는 최룡팡. 예, 이 위기를 극복을 해야 되거든요, 그룹이. 근데 트롤벤 라이더? 윈드라이더가 많이 모이기 전에는 트롤벤 라이더 가지고 나가시와 함께 충분히 막아낼 수가 있거든요. 블레이드 마스터의 윈드워크 현란하게 사용을 하는 이 최룡판 선수. 근데 문제는 이 헥스와 헥스의 공격! 야! 그룹이 보기 드문 위험합니다. 장면 나옵니다, 지금. 영웅 키를 조심해야 돼요. 예. 트롤벤 라이더를 좀 막아줘야죠, 그룹이 선수. 그룹이 예, 와이번 하나는 지금 잡았고요, 그룹이. 마누엘 쉔카이젠. 자, 그룹이 선수. 하지만 역시 블레이드 마스터도 체력이 다 떨어졌기 때문에 일단 빼는 모습이고요. 지금 그래도 그루비 선수의 대처가 굉장히 좋죠. 예, 아주 좋습니다. 일단 그런트를 대동을 하고 있기 때문에 지상전에서는 항상 그루비가 이긴다, 사냥에서도 유리하다라는 상황이고, 또 공중전에서도 와이번 숫자를 제대로 모으기도 힘들 뿐더러 와이번 모아도 트롤벤 라이더 잘 사용만 하면은 충분히 다 커버가 되거든요. 윈드라이더요. 예, 윈드라이더. 자, 타워 있죠? 공격해 들어가는 그룹이. 자, 마누엘 쉔카이젠 공격합니다. 체인라이트 일단 쏘. 다시 엑스 쏘. 파시어 노리고 있습니다. 파시어 노리는 최룡팡. 파시어 레벨업. 예, 저 타워를 깨는 건 레드 영웅이다. 마스터가 전사했어요. 영웅을 다 잡았죠. 네, 둘 다 잡았어요. 예, 섀도우 헌터까지. 야, 역시 그룹이 야, 날카로운데요. 완전히 빌드에서 테크트리에서 앞서가는 게 아니었던 이상 와이번이 나왔을 때 블레이드 마스터나 섀도우 헌터의 레벨을 올리는 사냥을 했었어야 되는데 별 소득 없는 찌르기만 반복하다 보니까 이렇게 와이번의 약점을, 윈드라이더의 약점을 보여주고 있는 겁니다. 자, 공격. 윈드라이더만 가지고는 안 되죠. 습니다 나갈 수 있는 레벨업.
나가시비치 레벨업. 완전 홈스라이팅이 스트라이킹. 나오기 예. 시작합니다. 거기에 또 풀백라이더까지. 야, 그룹이 현란한 감각. 일정을 보았습니다. 잡고. 다 잡고. 예, 감각이 수비할 수 있어요. 있는 병력 그룹이. 없는 상태입니다. 밀어붙이고 있는 그룹이 마누엘 지지죠, 셰카이젠. 지지. 지지. 역시 무섭네요. 네. 그룹이 역시 무섭습니다. 그룹이 마누엘 쉔카이젠 경기 초반에 만만치 않은 실력을 보여주는 제누팡 선수를 상대로 아주 가볍게 전세를 역전해서 승리를 따내는 마누엘 쉔카이젠입니다. 그룹이 마누엘 쉔카이젠 승리를 따내고 8강 진출합니다.